ఏంటి రాజా కబుర్లు చెప్తున్నావా? నువ్వు కూడా కొడుతున్నావు కదా, కొట్టేసాను ఒకసారి. హింగి హింగి అంటున్నావు కదా, ఒకసారి చూద్దాం. హింగి హింగి అంటున్నావే. ఊ అని అంటున్నావు. ఊ అని ఇది అది ఒక చిన్న స్మైలీ, ఒక చిన్న స్మైలీ, ఒక చిన్న స్మైలీ స్మైల్. చిన్న స్మైల్, చిన్న స్మైల్. నేను స్మైల్ ఇస్తావా నాన్నకి? ఇవ్వా? చిన్న స్మైల్ ఇరా బంగారు తల్లి నాన్నకి. ఎస్, ఏంటి చెప్తున్నావు కబుర్లు? పాలు తాగావా? అమ్మ పాలు ఇచ్చిందా నీకు? ఇవ్వకుండా పడుకుందా? వేద్దామా ముడ్డి మీద? లేదు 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 నా బంగారు తల్లి. అవునా? అవునా, డైపర్ చేంజ్ చేసుకున్నావా? ఫ్రెష్గా ఉందా అయితే ఇప్పుడు? గుడ్ గర్ల్, గుడ్ గర్ల్ రాజా. డైపర్ చేంజ్ చేసుకున్నావు, కొంచెం పాలు తాగావు. ఇప్పుడు ఏం చేస్తావు? నాంత కబుర్లు చెప్తావా? ఓకే, పట్టు చెప్పు. తెల్లవారుజామున ఇప్పుడు 5 అవుతుంది. 5ంటికి లేపి ఏంటి అంకమ్మ శివర్లు? నీకు ఎప్పుడు మూడేస్తే అప్పుడు మాట్లాడాలా నీతోటి? ఏంటి నీ గొడవ? ఏంటి నీ గొడవ అసలుకి? అసలు ఏంటి నీ గొడవ ఏంటి? ఇందాక నుంచి చేతులు కాళ్ళు ఆడిస్తూనే ఉన్నావు, ఆడిస్తున్నట్టే ఉన్నావు. ఇంకా చాలే, ఇంక పాలు తాగుదాం మనం వెళ్ళి. ఓకే ఓకే ఓకే, మరి పెట్టేస్తున్నాం.